މި ހަބަރު އަޑުއެހި ފަހުން މަޑުމަޑުން މިބުނާ ވައިރަހުގެ ވާހަކަ ހަބަރުތަކުގަ އިތުރުވާން ފެށި. ޗައިނާގަ ގިނަ ބަޔަކު ބަލިވާން ފެށި ހަބަރުތައްވެސް ފެތުރުނު. ވައިރަސް ޖެހިގެން އުޅޭ ޗައިނާ މީހުން ފިޔަވާ ގޮތްނޭނގޭ ވައިރަހާ މެދު މާބޮޑު ސަމާލުކަމެއް އޭރު ދުނިޔޭގެ އެއްވެސް މީހަކު މާބޮޑަށް ދޭތަނެއް ނުފެނޭ. ކަންމިހެން އޮއްވާ ވައިރަހެއް ފެތުރިގެން އުޅޭކަމުގެ ރިޕޯޓު ޗައިނާއިން ދުނިޔޭގެ ސިއްހަތާ ބެހޭ ޖަމިއްޔާ ޑަބްލިއުއެޗްއޯގަ ކުރީ 2019 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ. އޭގެ ފަހުން އެ ޖަމިއްޔާއިން ވެސް އަސްލު ހަގީގަތުގަ އަމަލުކުރަންޖެހޭ ޕްރޮޓޮކޯލް ކަމުގައިވާ ވޯލްޑް ހެލްތް ގައިޑްލައިނާ އެއްގޮތަށް އަމަލުކުރާ މަންޒަރެއް ނުފެނޭ. ބޯޑަރުތަކުގަ ސިއްހީ ގޮތުން ބައްޔެއް ފެތުރުން ހުއްޓުވުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަން ފަސްޖެހެމުންދިޔަ. ނަތީޖާއެއްގެ ގޮތުން ގޮތްނޭނގޭ ވައިރަސް ހަލުވިކަމާއެކު ގައުމުތަކުގަ ފެތުރިގަތް. އެވަރުން ވެސް ގައުމުތަކަށް މުހިއްމުވީ ރައްޔިތުންނަށްވުރެ އިޤްތިޞާދު. އިޤްތިޞާދަކީ ރައްޔިތުން ކަމުގަ ނުދެކުނު. އެތައް ގައުމެއްގަ ފެތުރި އެތައް ކަމެއް ގޯސްވެ ނިމުނު ފަހުން ޑަބްލިއުއެޗްއޯއިން 11 މާޗް 2019ގަ ޕެންޑެމިކެއް އިއުލާން ކުރި. އެ އިއުލާނާއެކު ދިވެހިރާއްޖޭގަވެސް ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރި. މި ޕެންޑެމިކްގެ ކުރީކޮޅުގަ ދިވެހި ދައުލަތުން ވެސް ބުނަމުން ދިޔައީ މާސްކް ނޭޅިޔަސް އޯކޭ ވާނެ ކަމަށް. މިއަދު ނާޅައިފިއްޔާ ޖޫރިމަނާ ކުރާއިރު، މާސްކް އެޅުމާ ދިވެހިން އެ ދުވަހު ދުރުކުރީ ކީއްވެ ކަމެއްވެސް އަދިވެސް ސާފެއް ނުވޭ. މާސްކް އެޅުން މަޖުބޫރު ނުކުރަނީ ރާއްޖޭގަ ކޮމިއުނިޓީ ސްޕްރެޑެއް ނެތުމުން ކަމަށްވެސް އެންއީއޯސީގެ ފަރާތުން ޑޮކްޓަރުންނާ މާހިރުން ދިޔައީ ބުނަމުން. ނަމަވެސް ޕެންޑެމިކާ އެޕިޑެމިކާ އެއީ ތަފާތު ދެކަމެއްކަން ވެސް ނޭނގޭ ހާލު އެދެމުން ދިޔައީ މާސްކް ނާޅާ އެތަކެތި ސިއްހީ އެހީތެރިންނަށް ބެހެއްޓުމަށް. އޭރު ޖެހި ކަލްކިއުލޭޝަނަކީ ގިނަ ބަޔަކު ބަލިވެގެން ދިޔުމުން ސިއްހީ އެހީތެރިން ގިނަ ވަގުތު އުޅެން ޖެހޭނެތީ އެ ބޭފުޅުންނަށް އެކަނި ހާއްސަކޮށް މާސްކް ބެހެއްޓުން. ނަމަވެސް ރައްޔިތުންގެ މެދުގަ ބަލި ފެތުރުން ހުއްޓުވައިގެން ނޫނީ ސިއްހީ ދާއިރާއަށްވެސް ލުޔެއް ލިބޭނީ ކިހިނެއްތޯ؟ ޕޮއިންޓަކީ އެންމެ ފުރަތަމަ ޑަބްލިއުއެޗްއޯއިން ވެސް ދިވެހި ދައުލަތުން ވެސް މާސްކް އެޅުމާ މެދު އުފެއްދީ ގޯސް ތަސައްވުރެއްކަން. މާސްކް ނޭޅިޔަސް އޯކޭ ވާނޭ ބުނުން ކަހަލަ ގޮތަކަށް ރައްޔިތުންނަށް ދިޔައީ ވިސްނައިދެމުން. ނަމަވެސް ފަހުން ރިސޯޓްތަކުން ކޮވިޑް ކޭސްތައް ފެންނަން ފެށި. އަދި އޭރުވެސް އޮތީ މާސްކް އެޅުން މަޖުބޫރު ނުކޮށް، ކޮމިއުނިޓީ ސްޕްރެޑެއް ނެތްކަމަށް ބުނެ. ދުނިޔޭގަ އެތައް ރިސާޗް ޕޭޕަރެއްގަ ޕެންޑެމިކްތަކުގަ މާސްކް އެޅުމަކީ ބަލި ފެތުރުން ބޮޑުތަނުން ކޮންޓްރޯލް ވާނެ ކަމެއްކަމަށް ބުނެފައިވާއިރު، ބުނަމުން ގެންދިޔައީ މާސްކް އެޅުން މަޖުބޫރެއް ނޫން ކަމަށް. ނޫސްވެރިން ތަކުރާރުކޮށް އެކި ގޮތްގޮތަށް ސުވާލު ކުރުމުން ވެސް ދެނީ އެ ޖަވާބު. އެންމެ ފަހުން ދިވެހިރާއްޖޭގަ މާސްކް އަޅަން މަޖުބޫރު ކުރިއިރު އޮތީ ވާނެ އެއްޗެއް ވެފަ. އެންމެ ފުރަތަމަވެސް ގެނައި ފުރަބަންދަކާއެކުވެސް މާސްކް އެޅުން މަޖުބޫރެއް ނުކުރޭ. ނަތީޖާގެ ގޮތުން ބަލި ފެތުރުން ކޮންޓްރޯލް ވެސް ނުވި. ހަމައެކަނި ކުރެވުނު ކަމަކީ ތާކުން ކުރެ ތާކުން ނުޖެހޭ ފުރަބަންދެއް ގެނެސް ގައުމުގެ އިޤްތިޞާދު ފުނޑުފުނޑު ކޮށްލުން. އެންމެ ފުރަތަމަވެސް ސޯޝަލް ޑިސްޓެންސިންއާ މާސްކް އެޅުން ފަދަ ކަންކަން ލާޒިމްކޮށް ގައުމު ކޮންމެވެސް ވަރަކަށް ހުޅުވާލާފަ ބޭއްވި ނަމަ މި ފެންވަރުގަ އިޤްތިޞާދުވެސް ނުފުނޑުނީސް. އެންމެ ފަހުން މާސްކް އަޅަން މަޖުބޫރު ކުރުމުން ގިނަ ބަޔަކު މާސްކް އަޅަން ފެށި. އޭރު އެކަން ވެސް ދިޔައީ ވަރަށް ހަރުދަނާކޮށް މޮނިޓަ ކުރަމުން. ނަމަވެސް މިހާރު މަގުމަތީގަ ނަޒަރު ހިންގާލުމުން ފެންނަނީ އެއްބައެއްގެ ދަތްދޮޅީގަ މާސްކް އޮންނަތަން. ކާބޯތަކެތި ވިއްކާ ތަންތަނާ، ފިހާރަތަކާ، ހިދުމަތްދޭ އެހެނިހެން ތަންތަނުގަވެސް މާސްކް ނާޅާ ގިނަ ބަޔަކު މިހާރު އުޅޭ. އެއީ ރައްޔިތުންގެ މައްސަލައެއް ނޫން. ދައުލަތުގެ މުއައްސަސާތަކުން މާސްކް އެޅުމުގެ މުހިއްމުކަން ރަނގަޅަށް ވިސްނައިދެމުން ދިޔަނަމަ، މިއަދު ގިނަ ބަޔަކު މާސްކު އަޅާނެ. މިއަދު ކޮވިޑް-19ގެ އާލަމީ ވަބާއަށް އެކަށީގެންވާ ވެކްސިނެއް ނެތް ނަމަވެސް، މި ވަބާއިން ބޮޑުތަނުން އަރައިގެންފައިވާ ޖަޕާނު އަދި ސައުތު ކޮރެއާ ފަދަ ގައުމުތަކަކީ މިފަދަ ބަލިމަޑުކަމެއް ނުފެތުރުނު ނަމަވެސް، އާބާދީގެ ބޮޑު ބައެއް މާސްކް އެޅުމާ ގައިދުރުކަން ބަހައްޓާ ގައުމުތައް. މިއަދު މި ފެންނަ މަންޒަރަކީ ކޮބައިތޯ؟ މާސްކް އަޅާށޭ ބުނެ ބިލްބޯޑުތައް ހަރުކުރަން މިތިބޭނީވެސް މާސްކް ނާޅާ. އަހަރެންގެ ނަޒަރުގަ ރައްޔިތުންނަށް ކަމެއް ވިސްނައިދީ، ކަމެއް އުގަންނައިދީ ހެދޭނީ ދައުލަތުން އެކަމަށް އެއްބާރުލުން ދީގެން. މާސްކު އަޅާ ރައްޔިތުންތަކެއް ދިރިއުޅޭނީ މާސްކުދެކެ ލޯބިވާ ދައުލަތެއް އޮވެގެން. މާސްކަކަށް ފެނުކައްކާ ބޮލީގެ އިއްޒަތެއް ދީގެން ނުވާނެ.